तुमके एक तो सवाल पूछते ही যে দুমচা বাগিচা মে একদিনিয়া করম পাতা হতে রহে আর এই বছরে দুদিনিয়া পাতা হতে হয়, তো তুমি সব ভাল লাগছে না? বহুত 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 বেশি। আর गाइस दुमचा बागিচা में करम फांक्शन में मैं आई तुम सब वीडियो देखाइले और गाइस दिदा सब बहुत बढ़िया नाचते हैं, यहाँ के সম্পূর্ণ ভিডিও तुम सब দেখাইলে চেষ্টা করব। ঠিক আছে গাইস, ভিডিওটা বানে রবা। দুমখেসা বাগিচা में ये तो यहाँ করম একদিনিয়া করা হতে আর এই বছরে দুদিনিয়া করাতে, তো ভাল লাগছে নাই? একদম বঢ়িয়া। আর হয়ে লাগে নাই দুদিনিয়া কাজ হয়েছে এই করমকে? এই বছর তিন দিনিয়া করব। समझ रहे हो? वाओ। दीदी सब आए, दीदी सबके थोड़ा पूछ करबो। दीदी सब এবার দুদিনিয়া গরম হতে হয়, তাহলে ভাল লাগছে না? আগে হয়ে লাগে না দুদিনিয়া কাজ হয়েছে? তো গাইস এদিকে দিদি সব আয়, দিদি सबको पूछा करते ही। तो दीदी सब ये तो मैं वीडियो बनाइला, ठीक है, तो तुम सबके एक तो सवाल पूछते ही যে দুমচা বাগিচা में একদিনিয়া করম পাতা হতে রহে আর এই বছরে দুদিনিয়া পাতা হতে হয়, তো তুমি সব ভাল লাগছে নাই? বহুত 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 বেশি। আর আগে দুদিনিয়া হইক লাগেন নাই? লাগে, তিন দিনিয়া বি হক লাগে। ওয়াও, বহুত বহুত ধন্যবাদ। সোনার গহনা মুখে তোর মরম লাগিলে বিয়া, মুখে নাই লাগি সোনার গহনা, মুখে তোর মরম লাগিলে বিয়া, মুখে নাই লাগি সোনার গহনা। বাগিচা মে যেহেতু यहाँ করম করা হতে রহে আর এইবারে দুদিনিয়া কার্যসূচি করা আছে, ঠিক আছে, তো তুমি সবকে ভাল লাগছে না? ভাল লাগছে নাই দুদিনিয়া? হ্যাঁ, যেহেতু আগে বি হইক লাগে নাই? লাগে। দুদিনিয়া কার্যসূচি হইক লাগে নাই? লাগে। লাগি না? দুদিনিয়া কি তিন দিনিয়া রাখলেও খুশ হয়। ওই আমি পাটনা থেকে দেখাই দেখ। দুদিনিয়া কার্যসূচি করাতে তো ভাল লাগছে না? बढ़िया लगते हैं, बढ़िया लगते हैं, बढ़िया लगते हैं। এটা पहला बार आई हमरा जे हमने के जोटा है तो ओटा हमने पूरा एंजॉय करबै क्या बागान में। এটা पहला बार हमने तो एबार आई तो, लेकिन हमने नहीं जानत रही इतना भीड़। जोटा। तोनी सबके वीडियो केरकन लागले एक कमेंट करके बताबा गाइस। और तोनी सबके देखाए खातिर मैं जाय रही लेकिन मोर मोबाइल टा ब्याह हो गए, तो जुन नाम के एक मोर भाई रहे वार मोबाइल लेके मैं वीडियो बना ली। ये तो वीडियोटा उतना क्लियर तो नहीं आले लेकिन जितना भी पारले तो सबको देखाए चेष्टा कर, ठीक है गाइस। तो दुमखियासा बागिसा में एक दिनिया करम पाता हतरा এই বারে দুদিनिया হলেই प्रोग्राम भी হলেই, तो तोनी सबके देखाए खातिर तो जाय रही लेकिन मोबाइल के प्रॉब्लम से मैं उतना अच्छे से तोनी सबके देखाई नहीं पारली क्योंकि कि दूसरा के मोबाइल रहे ना। तो वीडियो केर कम लाले एक कमेंट करके बतावे, ठीक है गाइस।